여러분 안녕하세요. 영어 제국의 영재쌤 인사드립니다. 오늘은 4강 2번을 보도록 하겠습니다. 내가 상담할 때 보아왔던 것으로부터, 즉 내가 상담할 때 보아왔던 바로는 지속적인 잘못, 아버지의 지속적인 잘못, 성과 중심의 부모로서 아버지의 지속적인 잘못은 무엇이냐면요. 그의 잘못된 신념이에요. 이 that은 동격을 이루고 있습니다. which를 쓰면 안 돼요. 잘못된 믿음이 무엇이냐면요. 끈질긴 비난이 유발할 거래요. 그의 10대 자녀로 하여금 더 열심히 노력하도록, 그리고 더 잘하도록. 다시 정리해 볼게요. 내가 상담할 때 보아온 바로는 성과 중심의 부모로서 아버지의 지속적인 잘못은 그의 잘못된 신념이라는 거예요. 이 잘못된 신념이 무엇이냐면 끈질긴 비난이 그의 10대 자녀로 하여금 더 열심히 노력하고 더 무언가를 잘하도록 유발할 거라고 하는 잘못된 신념이죠. 나는 계속해서 keep on ing는 계속해서 뭐뭐 하다니까 나는 계속해서 비난을 할 것이다. 너를 언제까지? 너의 태도와 동기, 즉 너의 태도와 열의가 향상될 때까지 너를 계속해서 비난할 거야. 이번 3번 문장은요. 여러분들이 해석을 많이 하셔야 될 겁니다. 이제 직독직해로 한번 뜯어줄게요. 사실 과도한 비난이에요. 즉 지나친 비난은 오직 상처만을 줄 겁니다. 그 10대 자녀의 감정에. 됐죠? 과도한 비난은, 지나친 비난은 오직 상처만을 줄 것이다. 10대 자녀의 감정에만. 그리고 낙담시킬 것이다 이거죠. 근데 이제 discourage 목적어 from ing는 목적어가 ing 하지 못하게 하다 이렇게 해석을 해도 됩니다. 그의 자녀가 남자일 수도 있고 여자일 수도 있으니까요. 자녀가 듣기 원하지 못하도록 할 거라는 거예요. 듣고 싶어 하지 않도록 할 거라는 거예요. 됐나요? 지나친 비난은 낙담시킬 겁니다. 자녀가 듣고 싶어 하지 않도록. 무엇을요? 아버지가 말씀하셔야만 하는 그것을. 즉 아버지가 말씀하시는 그 말을 듣고 싶어 하지 않게끔 만든다는 거죠. 그 다음에 또 병렬 구조입니다. from ing, 역시 from ing요. 낙담시켜요. 그 10대 자녀가 하지 못하도록요. 무엇을 하지 못하게 하냐면 아버지가 이 자녀들이, 즉 10대 자녀들이 했으면 하는 것이죠. 그것이 아버지가 원해요. 자녀로 하여금 하기를 원하는 것을 하지 못하도록 낙담시킨다는 거예요. 정리됐나요? 지나친 비난은 오직 자녀의 감정에 상처만을 주고 자녀가 아버지가 하시는 말씀을 듣는 것을 원치 않게끔 만들고요. 또 아버지가 자녀로 하여금 좀 했으면 하는 아버지 생각에는 아버지가 자녀로 하여금 자녀들이 좀 했으면 하는 하기를 원하는 그것을 하지 못하도록 한다라는 거예요. 정리됐죠? 아버지의 비난은 기분을 상하게 하는 것이고 환영을 받지 못합니다. 10대 자녀는 원하겠죠? 덜 하는 것을 아버지와 함께 또 아버지를 위해서 많이 아니라 더 많이 아니라 10대는 더 많이 원하는 것이 아니라 아버지와 함께 아버지를 위해서 더 적게 하기를 원해요. 아버지가 싫으니까 아버지랑 뭘 하고 싶어 하지 않겠죠? 그리고 아버지는 나쁜 영향을 끼칠 겁니다. 오염을 시킨다 이건데요. 이제 나쁜 영향을 끼칠 겁니다. 그의 10대 자녀와의 그의 관계에서 나쁜 영향을 끼칠 거라는 거죠. 다시 한번요. 아버지는 나쁜 영향을 끼칠 겁니다. 그의 관계에, 그의 10대 자녀와의 관계에. 어떻게 함으로써요? 유발함으로써요. 이 자녀를 말하는 겁니다. 여기서 10대 자녀가 남자일 수도 있고 여자일 수도 있으니까 그냥 10대 자녀라고 보시면 돼요.
자녀의 증가된 분노와 반감, 싫어함이니까 반감이라고 봐도 됩니다. 자녀의 증가된 분노와 반감을 유발함으로써 아버지는 그의 10대 자녀와의 그의 관계에 나쁜 영향을 끼치게 됩니다. 아버지는 절대로 만족하지 않아요. 내가 어떻게 하든지 아버지는 만족이라는 게 없어요. 만족하지 않습니다. 그것이 전부예요. 아버지가 정말로 신경 쓰는 전부예요. 아무리 내가 뭘 해도 우리 아버지는 만족하지 않아. 그것이 앞문장 그 전체가 우리 아버지가 신경 쓰는 전부일 뿐이에요. 라고 말하는 거죠. 여기서 이제 성과 코치로서 아버지는 어떻게 될까요? 훨씬 더 대접을 받게 될 겁니다. 어떻게 함으로써요? 칭찬함으로써요. 좋은 점을. 무엇보다 오직 비난만, 잘못된 것을 비난하기보다는 잘못된 믿음 안에서. 이 잘못된 믿음이 뭐예요? 그의 불만족의 표현이, 그러니까 아버지의 불만족의 표현이 어떤 개선을, 향상을 야기시킬 거라고 하는, 즉 계속해서 비난을 하게 되면 향상을 이룰 거라고 하는, 향상을 유발할 거라고 생각하는 그 잘못된 믿음 속에서 계속해서 비난, 오직 비난을, 실수를 비난함으로써 보다는 좋은 점을 칭찬해 줌으로써 아버지가 훨씬 더 나은 대접을 받게 될 거라는 거죠. 1번부터 3번까지 요약 정리하겠습니다. 끈질긴 비난이 자녀들을 더 노력하고 잘하도록 만들 것이라고 하는 것은요, 잘못된 신념인 것이에요. 오히려 자녀의 감정을 상하게 할 뿐이라는 게 1번부터 3번까지의 압축된 내용입니다. 4번부터 6번까지의 내용은요, 아버지의 비난은 환영받지 못합니다. 자녀의 분노와 반감을 커지게만 만들 뿐이라는 것이죠. 7번과 8번의 내용은 실수를 비난하는 것보다는 좋은 점을 칭찬해 줌으로써 아버지는 더 잘 대접을 받게 될 것이라는 내용입니다. 이상입니다. 여러분, 이 강의가 마음에 들으셨다면 추천과 구독 좀 눌러주세요. 열심히 공부하시고 좋은 성적 받길 바랍니다.